মনে ফজরর নামাজ ন ফরে, ঘুমত্তু উইট্টে দে সকালে 10টা বাজে। এই বন্দা ইবে রাইত 3টা বাজে উডিয়েরে কুরান ফরিগে। এই বন্দা ইবে রাইত 3টা বাজে উডি কুরান শরীফ তেলাওয়াত গরিগে, তাহাজ্জুদ নামাজ ফরিগে, টাইম মতো ফজরর নামাজ ফরিগে, আমি কুরানরে নামাজ ফরি ফরি কুরান তেলাওয়াত গরিগে। দুনিয়ার মানুষ বেগ্গুন মোবাইল লই ব্যস্ত, ইবে কুরান তেলাওয়াতে ব্যস্ত। কুরানে হইবো দে, এই বন্দা ইবারে ছারি আমি যাইতাম নয়। যতক্ষণ ফইয্যন্ত বন্দা ইবারে জান্নাতর মইধ্যে ঢুকাই ন দি, ততক্ষণ ফইয্যন্ত আমি কুরান পৃথক অইতাম নয়। সুবহানাল্লাহ। اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. আল্লাহর পয়গম্বর হদ্দে, দুনিয়ার মানুষ অল, কুরান ফরো, এই কুরান কিয়ামতর ময়দানর মইধ্যে সুপারিশ গরিবো। القرآن حجة لك أو عليك. কুরান অনল্লা বলি কিয়ামতর দিন হুজ্জত দলিল বনিবো, অনরে জান্নাতত লই যাইবো অথবা জাহান্নামর মইধ্যে লই যাইবো। چھوڑ کر قرآن کو مسلم حق سے بیگانہ ہوئی، چھوڑ کر قرآن کو مسلم حق سے بیگانہ ہوئی، دین کو رسوا کیا اور تم بھی رسوا ہوئی۔ چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، حکمت قرآنیاں را ہم بخواں۔ ও মানুষ অল, দুনিয়ার মানুষ অল, মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কুরানল্লা সম্পর্ক গরো। কুরান ইবে নিজে ফইল্লেও সওয়াব, আর জনরে ফরাইলেও সওয়াব। কুরানল্লা সম্পর্ক গইল্লেও সওয়াব, কুরান ইবে যদি নিজর ফুয়ারে হাফেজ বানাইলেও সওয়াব। অনে যদি নিজর ফুয়ারে হাফেজ বানান দে, কি লাভ অইবো? ইয়েন দে এক্কান দিনি মাদ্রাসা, ইয়েন নুরানি মাদ্রাসা, নুরানি মাদ্রাসা লাইবো ন লাইবো? অনে যদি মরন দে, অনর কবরর মইধ্যে যাইবো দে কুরান। নিজে ফরি ন ফাইল্লেও নিজর ফুয়ারে কুরান ফরাইবান, নাতিরে ফরাইবান। নিজর ফুয়ারে যদি কুরান শরীফ ফরান দে, কি লাভ অইবো? আল্লাহর পয়গম্বর হাদিসে পাকর মইধ্যে বয়ান ফরমার, من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة. আল্লাহর পয়গম্বরে বয়ান ফরমার, আমার উম্মতর মইধ্যে যে ব্যক্তি কুরান ফরিবো, কুরান মতো আমল গরিবো, হালিয়া কিয়ামতর ময়দানত কুরান ফরইন্যার মা বাফরে এমন উগ্গা তাজ ফরিধান গরাইবো। দুনিয়ার মইধ্যে যদি এক্কান অনুষ্ঠানর মইধ্যে হাজার হাজার মানুষ উপস্থিত, উগ্গা রিক্সাওয়ালারে, কৃষকরে যদি সম্মান গরে দে অয়, এমপি সাবে যদি এক্কান ক্যারেজ দে দে অয়, হত খুশি লাগে দে নয়, হত বেশি আনন্দ লাগে। হালিয়া কিয়ামতর ময়দানত কোটি কোটি মানুষ বেগ্গুনর সামনে হাফেজে কুরানর মা বাফরে এমন উগ্গা নুরর তাজ ফরিধান গরাইবো, যেই তাজর আলো সূর্যর আলোত্তুন বারো বেশি। ضوءه أحسن من ضوء الشمس في بيوت الدنيا لو كانت فيكم فما ظنكم بالذي عمل هذا، أو كما قال النبي عليه الصلاة والسلام. যারা নিজর সন্তানরে কুরান ফরাইবো, আল্লাহ পাক পরওয়ারদিগারে আলম এই হাফেজে কুরানর মা বাফরে এমন উগ্গা নুরর তাজ ফরিধান গরাইবো, যেই তাজর আলো সূর্যর আলোত্তুন বারো বেশি অইবো। পয়গম্বরে উগ্গা উদাহরণ দিয়ে, দুনিয়ার সূর্যরে যদি হনো ঘরর মইধ্যে আনে দে অয়, হত বেশি আলোকিত অইবো। পয়গম্বরে হদ্দে, হাফেজে কুরানর মা বাফরে যেই তাজ ফরিধান গরাইবো, এই তাজর আলো এত্তুন বারে হাজার কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। কুরান নিজে ফরিগুম, নিজর ফুয়াছারে ফরাইয়ুম। এহন বেশি বেশি মাদ্রাসা চালু অইয়ে। আগত্তুন বারে নুরানি মাদ্রাসা বাইর গিয়ে দে ন? আলহামদুলিল্লাহ। আল্লাহ শুকরিয়া গরো। দ্বীনি শিক্ষা মৃত্যুর ফরে যাইবো দে। মৃত্যুর ফরে what is this? In যাইতো ন, ইন এনে দুনিয়ার লাই লাগে দে। হতা হইবার লাই, দুনিয়ার শিক্ষার লাই লাগে দে। মৃত্যুর ফরে যাইবো দে কুরান। মৃত্যুর ফরে যাইবো দে কুরান। الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. এই মৃত্যুর ফরে যাইবো দে কুরান। কুরআন যদি ফরে দে অয় অনর সন্তান, তইলে অনর যে সন্তান কুরআন ফরিবো মা বাফরে কিয়ামতর ময়দানত কুটি কুটি মানুষর সামনে নূরর তাজ ফরিধান গরাইবো। হদ্দে আঁই তো আঁর ফোয়ারে ফরাই ন ফারি, নাতি উগ্গা আছে, ফরাইলে লাভ টাভ অইবো নে? এরকম প্রশ্ন ন অইয়ে? হদ্দে আঁর ফোয়াছা বেগ্গুন ডঁর অই গিয়ে, হোয়ালত ন আছিল, হেফজহানাত ভর্তি গরাই দিয়ে, দিয়েরে ফরা ন ফারে, এরকম আছে তো না? হদ্দে বউত চেষ্টা গরি ন ফারে। ফোয়ারে বউত চেষ্টা গইল্লাম এক্কা ফরা ন ফারিবাল্লাই। ফোয়া ইবা দেই দেইয়েরে হতন হাজার বার অইছে গই। এহন এডে যাইলে তো ধরি আনি, এবার কবরস্থানত যাই বই থাকা। এরকম আছে তো না? প্রথম ফোয়া আছে দে ব্রিটিশ। হেফজহানাত্তু রাইতর 3টা বাজে দেই দে। দেইয়েরে হডে? ও মসজিদর কবরস্থানত যাই লুডি থাকে। আল্লাহ আল্লাহ। এরকম ঘটনা অনরা ন ফুনন? কেন? সাহস। বিশেষ গরি 19 ফারা, কোরআন শরীফত তো হদুন ফারা আছে দে, ফইল্লে ফোয়া অল বেশি দেই যাইবো। 19 ফারা, আরো বিভিন্ন ফারা আছে। হেফজহানাত ফইল্লে ফোয়া অল বেশি দেয়। কোরআন শরীফ এক্কান মনত লাহন কষ্ট। যারারে আল্লাহ হাফেজ বানাইয়ে, উনর উদ্দি আল্লাহর অশেষ কি আছে, নিয়ামত আছে। جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشان۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ অনরা বইবান। এহনো ফইজ্জন্ত যারা মাহফিলত ন আইয়ে, বেগ্গুন আইসন গই, আঁরার উস্তাদুল আসাতেজা। আঁরার উস্তাদ অলর উস্তাদ। ওলি ইবনে ওলি। হযরতুল আল্লামা শাহ মিরপুর তাজভিদুল কোরআন মাদ্রাসার স্বনামধন্য পরিচালক, মিয়াখান নগর মুজাহিরুল উলুম মাদ্রাসার স্বনামধন্য সিনিয়র মুহাদ্দিস, উস্তাজুল আসাতেজা, ওলিয়ে কামেল, শাইখুল মাশায়েখ হযরতুল আল্লামা জনাব মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। হুজুর আগিয়ে, হুজুরর সামনে হতা হঅন্নান ঠিক ন। আল্লাহ পাক রব্বুল আলামিন যে সমস্ত হতা হোয়া গিয়ে আমল গরিবার তৌফিক দান করুক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।